శాస్త్రంలో కొందరి మీద విశ్వాసం ఉంచమని పెద్దలు చెప్తున్నారు. ఆ లిస్టు వినండి. దేవే తీర్థే ద్విజే మంత్రే దైవజ్ఞే భేషజే గురౌ. వీటి మీద విశ్వాసం ఉండాలటండి. లెక్క పెట్టుకోండి. దేవే చూడండి, గుళ్ళో దేవుడికి దండం పెట్టారండి. ఏమిటి అక్కడ గుళ్ళో ఏమన్నా చెప్పండి. ఏమిటి? రాయి. ఒక రాయి ఉన్నదండి, ఇంకేం లేదు. అక్కడికి వెళ్ళి ఎవరైనా ఏమండి రాయి గారు దండం అంటారా? ఎవరైనా చెప్పండి. మా ఊళ్ళో అనరండి, ఇక్కడ ఏమంటారో కానీ దేవుణ్ణి చూసి దేవుడు అంటారండి. శాంక్టమ్ శాంక్టోరియం, మహాపవిత్రం, అవతరించినటువంటి దేవా అని చెప్పి దండం పెడుతుంటారు. అంతేగాని రాయి అని ఎవరు అనుకోరండి. సరే, వాస్తవంగా రాయి అయినప్పటికీ కూడా ఆ భావన ఉండదు. కనుక విశ్వాసం, ఫెయిత్ వర్క్స్ వండర్స్. అది దేవే తీర్థే, తీర్థం చూడండి. ఇప్పుడు గంగలో వెళ్ళి స్నానం చేసి ఏమనుకుంటాడు? గంగా గంగేతి యో బ్రూయాత్ యోజనానాం శతైరపి ముచ్యతే సర్వపాపేభ్యో విష్ణులోకం సగచ్చతి. ఆ గంగా తీర్థంలో స్నానం చేస్తే ఎంతో మహాపుణ్యం వస్తుందని స్నానం చేస్తాడు. విశ్వాసం లేకపోతే వాడు ఏమనుకుంటాడు? ఇది నీళ్లు, ఉట్టి నీళ్లు, H2O, 2 molecules of hydrogen plus 1 molecule of oxygen is equal to Ganges water అంటాడు వాడు. ఇంకోటి ఇంతేనండి. విశ్వాసం లేదు, వాడికి ఏం పుణ్యం వస్తుంది చెప్పండి. కనుక దేవే తీర్థే ద్విజే మంత్రే. చూడండి, మంత్రం జపం చేసేటప్పుడు కూడా ఈ మంత్ర ప్రభావం చేత నా పాపం అంతా భస్మీభూతం అవుతుందనే విశ్వాసం వాడికి ఉండాలండి. లేకపోతే అది ఎట్లా పోతుందండి పాపం చెప్పండి? విశ్వాసం, మంత్ర ప్రభావం చేత. ద్విజే మంత్రే దైవజ్ఞే భేషజే గురవు. గురువు ఎందు కానీ వైద్యుడు ఎందు కానీ విశ్వాసం ఉండాలండి. వైద్యుడు అంటే శాస్త్రంలో